เมี้ยนให้มันแปน มันแปนไปเบิดโลด สวนนี่คือฮกดีแท้ ถางออกเดี๋ยวก็แปนเองหรอกวะ ฝน ฝน โอ้ย อีหยังอีกอีนี่ โอ้ย มาแต่ละเทื่อ โอ้ย กูละใจสิวายนำ มึงเป็นหยัง พ่อใหญ่มีสวนข้างๆ นั่น เออ เป็นอีหยัง แล่นนำกูมา เอ้า แล่นนำมึงเฮ็ดอีหยัง คือจั่งลาวบ่ได้เป็นคนแนวนั้นเด้ พ่อใหญ่มีนั่น ลาวหาเรื่องกู หาเรื่องว่าหยัง หาเรื่อง มึงเบิ่งติล่ะ ลาวใส่ร้ายกู ลาวน่ะบอกว่า กูน่ะ ไปลักกล้วยอยู่สวนลาว แม่นอีหลีบ่ปิม เฮ้ย มึงก็รู้อยู่ว่ากูเป็นคนแนวนั้น กูเป็นคนไปลักของคนปานนั้นเด้อ มาโลด ย่างมาโลด แล่นเข้ามาโลด พยานก็บ่มี หลักฐานก็บ่มี มึงเชื่อใจกูบ่ เออ กูเชื่อมึงอยู่ปิม แล้วเป็นจั่งใดบัดนี้ ลาวอยู่ไสล่ะเดี๋ยวนี้ ลาวอยู่พุ้นเด้ ลาวสงสัยลาวสิบ่แล่นมานำแล้วล่ะ โอ้ย มึงบ่ได้ไปลักของลาวอีหลีตั๋ว สิไปลักหยัง ห่วย เห็นคน เห็นกูเป็นคนจั่งใดนี่ นั่น กูแล่นมาจนสิ้นกูสิหลุดแล้วนี่ เอ้า กูก็เห็นมึงเป็น มันคนขี้ลักดีล่ะ เฮ้ย กะลักกล้วยสิไปลักเฮ็ดหยังฝน กูก็ว่าจักล่ะ แต่ว่าพ่อใหญ่มีล่ะ ลาวบ่เป็นคนแนวนั้น มันคนสิไปหาเรื่องคนง่ายๆ เด้ กูก็บ่แม่นคนแนวนั้น สิไปลักของคนง่ายๆ เด้ โอ้ มาหาใส่ร้ายกันแนวนี้ได้จั่งใดวะ แล้วมึงเฮ็ดจั่งใดบัดนี้ กูแล่นมาตั๋ว กูบ่ยังว่ากูบ่ได้ลัก กูบ่ได้ลัก ลาวก็บ่เชื่อกู ลาวก็แล่นนำกู ลาวก็บอกว่ามึงลักกล้วยกู ลาวจอบอยู่นั่นมึง เฮ็ดจั่งใดล่ะบัดนี้ ก็ลาวบ่เชื่อมึง ก็กูบ่ได้เฮ็ดนั่น ห่วย ก็แค่ย่างผ่านซื่อๆ นี่ลาวเห็นกูถือกล้วย ลาวก็เลยคิดว่ากูไปลักกล้วยลาว แล้วมึงเอากล้วยมาไสซั่น นี่บ่ เออ ซื้อมา บ่ได้ลักเด้ กูบ่ได้ลักเด้มึง นี่ว่าลาวเข้าใจผิดว่ะ ซื้อมา มึงซื้อมาแต่ร้านใด เท่านั้นแหละ มึงซื้อมาแต่ร้านใด มึงซื้อมาแต่ไส นั่นน่ะ มึงลักอยู่บ่ บ่ กูบ่ได้ลัก อีนี่ นี่มึงซื้อมา ซื้อมา กูว่ากล้วยหวีนี่มันคือของพ่อใหญ่มีอยู่นะ แล้วมันบ่ได้เขียนชื่อไว้เด้ฝน สิไปลักหยัง กูยังว่ากูซื้อมา ซื้อมา มันจอบอยู่หั่นอยู่น่ะ มาโลด บ่มีพยานหลักฐาน ก็ยังว่ากูบ่ได้ลัก กูบ่ได้ลัก กูซื้อมา หลักฐานก็บ่มีเนาะ เออ เออ กล้วยก็กล้วยซื้อแหม กล้วยก็ลักกล้วย สิลักเฮ็ดหยัง มึงก็มาแล้ว เอาอีฝน เอาไป เอาไป ไปก่อนเถอะ เอานี่ พ่อใหญ่ ข้อยบ่ได้เอาเด้พ่อใหญ่ ข้อยบ่ได้ลักเด้พ่อใหญ่ อีปิม อีปิมมันเอามาแต่ทางพู้น มันว่ามันซื้อมา มันเอามาฝากข้อย ปิม กลับมาเอากล้วย ปิม มึงมาเอากล้วยมึงก่อน เฮ็ดจั่งใดล่ะบัดนี้ อีปิม อีปิม พ่อใหญ่มีลาวนำมา ลาวมาว่ากูลักกล้วยนี่ แล้วมึงสินำกูไปหยัง แล้วมึงกินแล้วอะ กูบ่ทันได้กิน ว่ากู นี่ ว่ากูลักกล้วย เฮ็ดจั่งใด แล้วมึงสิแล่นมาหยัง ก็ยังว่าบ่ได้ลัก อยู่ก็แล่นนำมาน่ะ มึงบ่ได้ลัก มึงสิหนีมาเฮ็ดหยัง เอาก็มึงเอาให้กู กูสิเฮ็ดจั่งใด มึงก็บอกติล่ะว่ากล้วยซื้อนั่น กูบอกลาวแล้ว ลาวก็บ่เชื่อกูแหม เห็นบ่ ลาวบ่เชื่อน่ะ ลาวบอกว่ากูเป็นคนลักมา ก็ยังบ่ได้ลัก บ่ได้ลัก โอ้ย กูถางหญ้าดูดีๆ กูก็ได้มาเป็นคนลักกล้วยเนาะ ก็ยังว่าบ่ได้ลัก ห่วย สรุปกูต้องร่วมขบวนการนำมึงบ่นี่ ขบวนการอีหยัง บ่ได้ลัก ซื้อมานี่ เอาไป มึงกินซั่น กินแล้ว กล้วยซื้อนี่ล่ะ กิน กิน โอ้ย มดก็หลาย มึงมาหลีอีหยังหม่องนี่ คันว่าซั่น กูว่าคันมึงบ่ได้ลัก เฮาออกไปบอกลาวบ่ บ่ สิออกไปบอกอีหยัง เฮ็ดจั่งใดซั่นน่ะ ลาวบ่ ก็ลาวบ่เชื่อนั่น มึงก็ออกไปยืนยันกับลาวติล่ะ มึงบริสุทธิ์นั่น ก็บ่แหล้วเนาะ มึงเบิ่งแหน่ ลาวถือค้อนอยู่หั่นน่ะ เห็นบ่ล่ะ กูบอกแล้ว ไสมึงบอกว่าลาวบ่แม่นคนแนวนั้น ก็สิสูนบ่จักล่ะ กล้วยลาวเสียเนาะ เอ้า กล้วยเสียก็บ่ได้แปลว่ากูไปลักมาเด้ล่ะ โอ้ สิเฮ็ดจั่งใดซั่นน่ะ เฮาสิลี้อยู่นี่บ่ เออ ก็ลี้ บ่ได้ลี้ กินกล้วยอยู่นี่ล่ะ โอ้ เอาหนีก่อนเนาะ จั่งออกไปเนาะ ซั่นเนาะ กล้วยซื้อสิ บ่ได้ลักดอก แต่ว่าเฮาแค่ย้านลาวตีเฮา แม่นไง ไปนั่งลง นั่งลงไป มึงกินติล่ะ กินแล้ว กูกินแล้ว กูกินจากต้นจนอิ่มแล้ว กว่ามื้อแลงก็บ่หนีดอก สิบ่ได้นอนอยู่นี่บ่เฮา เดี๋ยวมื้ออื่นกูพาไปหากล้วยใหม่ โอ้ย หามึง โอ้ย มีแต่มด แซ่บบ่ หวานดี กล้วยซื้อ หวานดีอะ สดๆ จากต้น เข้าท่าอยู่ อุ้ย นี่ อ๋อ นี่มาอีกแล้ว ไผ นี่ล่ะ อุ้ย เสียงดังว่าสิได้ยิน